पश्चिम बंगाल आसनसोल नगर निगम के वार्ड संख्या 58 स्थित सतईसा इलाके में करीब 1.5 बीघा से ऊपर लोगों की जमीन पर विद्युत खंभा लगना है, जिसको लेकर कीच जमीन मालिकों को पश्चिम बर्धमान जिला शासक के कार्यालय में बुलाया गया था, तो कुछ जमीन मालिकों को नहीं। जिन्हें बुलाया गया था उनको उनके जमीन के बदले मुआवजा देने की बात तो कही गई थी, पर कोई लिखित रूप से पत्र जिला शासक की तरफ से नहीं दी गई थी। ऐसे में गुरुवार को अचानक से आसनसोल साउथ पुलिस फाड़ी की एक वैन साथ में खुद को जिला शासक के कार्यालय से भेजे गए अधिकारी का परिचय देकर पुरनिंदु नाम के एक शख्स जेसीबी लेकर पहुंच गए और उन्होंने बिना किसी आदेश या जरूरी दस्तावेज के हरी दुकानिया नाम के एक शख्स के 14 कट्ठा जमीन पर बने बाउंड्री वॉल को तोड़ दिया। जैसे ही जेसीबी अन्य लोगों के जमीन पर बनी बाउंड्री वॉल को तोड़ने के लिए बढ़ी, सैकड़ों की संख्या में लोग मौके पर पहुंच गए और जेसीबी को रोक दिया। साथ में खुद को जिला शासक के कार्यालय से भेजे गए अधिकारी बताने वाले पुरनेंदु चक्रवर्ती को चारों तरफ से घेर लिया और हंगामा करने लगे। उन्होंने अधिकारी से उनका परिचय पत्र, बाउंड्री वॉल तोड़ने का आदेश दिखाने की मांग करने लगे। वहीं अधिकारी का बीच बचाव कर रही पुलिस ने हंगामा कर रहे लोगों से उनके जमीन के कागजात की मांग करने लगे, जिससे हंगामा कर रहे लोग और भी आक्रोशित हो गए और अधिकारी को चारों तरफ से यह कहकर घेर लिया गया कि जब तक वह अपनी पहचान पत्र या फिर बाउंड्री वॉल तोड़ने के आदेश को नहीं दिखाते हैं, उनको वह जाने नहीं देंगे। लोगों की मांग को सुन अधिकारी घबरा गए और ना तो वह अपनी पहचान पत्र दिखा पाए और ना ही बाउंड्री वॉल तोड़ने का कोई भी जरूरी आदेश। अंत में उनको हंगामा कर रहे जमीन मालिकों से माफ़ी तो मांगनी पड़ी ही, उसके अलावा अपनी गलती भी स्वीकार करनी पड़ी। तब जाकर लोगों ने उनको छोड़ा। लोगों की अगर माने तो उनकी ज़मीन से कुछ ही दूरी पर कुछ ईसीएल तो कुछ वेस्टेड ज़मीन है जो यूं ही खाली पड़ी हुई है। उक्त ज़मीन पर जंगल झाड़ है। अगर किसी भी सरकारी संस्था या फिर कोई विभाग को विद्युत पोल लगाने के लिए ज़मीन की ज़रूरत है तो वह उस ज़मीन का भी उपयोग कर सकते हैं। ऐसे में उनका ज़मीन सुरक्षित बच सकता है और वह लोग रहने के लिए अपना घर भी बना सकते हैं। उन्होंने यह भी कहा कि अगर उनकी ज़मीन पर विद्युत पोल लगता है तो उनका ज़मीन तो बेकार होगा ही, साथ में आसपास की ज़मीन की वैल्यू भी काफ़ी घट जाएगी। लोग डर और भय से घर भी नहीं बनाएंगे। हर समय हर वक्त उनके जान का खतरा बना रहेगा। ज़मीन मालिक हरी दुकानिया, आदेश बावरी, जय श्री बावरी, पुष्पा बावरी और सुभाष मांझी ने गुरुवार को हुई इस घटना की तीव्र निंदा की है। साथ में उन्होंने न्याय की गुहार भी लगाई है। এটা তো অনেক লোকের জমি আছে, এটা মোটামুটি অনেকগুলো জমির মালিকের সঙ্গে কথা বলেছি, কিছু কথা বলা হয় না। ডিএম লেভেলে কথা বলা হচ্ছে। আপনি ভেঙে দিলেন কেন? এটা আমাদের টপ লেভেল থেকে কথা বলেছিল যে কাগজ আছে কিছু আপনার? আমাদের ডিএম অফিসে কাগজ আছে, ডিএম অফিসে কাগজ দেখাতে পারবো। উইদাউট পারমিশন আপনি ভেঙে দিলেন? উইদাউট পারমিশন এটা সাহেব আমাদের টপ লেভেল থেকে বলেছিল। কোথায় কর্মচারী আপনি? আমি WBSCT স্যার। আপনার পরিচয়? আমি পূর্ণেন্দু চক্রবর্তী। এখন কি হবে এখানে? এই যেটা হবে এটা ডিএম অফিসে সবাইকে ডেকে পর আবার একটা মিটিং হবে। মিটিং হওয়ার পর কম্পেনসেশন সিস্টেম হবে, সেটা পেমেন্ট করা হবে এনাদেরকে। তো কি প্লট নাম্বারটা কি আপনার? 979 কার আছে এই প্লট নাম্বার? অনেকগুলো লোকের আছে, আমাকে জানা নেই, সবাই জেনে পর জানাবো। আপনি থাকবেন দাদা না, ইনকা নাম সে ডায়েরি होगा एक तो। এটা প্রসেসের কাজ হলো, মিডিয়ার আসছে বলবেন প্রসেসের কাজ হলো না। এটা দেখুন আমরা এখানে একটা কর্মচারী, ঠিক আছে, আপনি বিনা ডকুমেন্টস কি করে শুধু ভেঙে দিলেন? কর্মচারী তো কারো বাড়ি থেকে ডকুমেন্টস নিয়ে আসবেন, কারো বাড়ি ভেঙে আপনি মনদার নাম নিচ্ছেন, ফেলে দিব এরকম বলা হয়। কর্পোরেশন যদি রাস্তার মধ্যে জমি আছে তাকেও এন্টিমেট দেয়, তাকেও বলে আমাদের নিজস্ব জমি আপনি নিজে বলে দিলেন। এটা খারাপ কাজ করলেন আপনি। একটা সরকারি লোক হলে আপনি খারাপ কাজ করলেন। हम लोग का डॉक्यूमेंट मांग रहा है, हम लोग का जमीन तोड़ना है, हम ये रास्ता बोलते कारो থাকে না, ওকেও কর্পোরেশনে এন্টিমেট দেয়।
ঠিক আছে চলুন, আমরা এখন আর কিছু করছি না। আপনার ভুল হয়েছে। আপনারা থাকতে হবে, আপনারা থাকতে হবে। আপনার ভুল। এটা অনেক খারাপ কাজ। এইটা কম্পেনসেশন কে দিবে এখন? ফর্ম ফিল আপ করে কেন ভেঙেছেন? ফর্ম ফিল আপ করে ভেঙেছেন? ভেঙেছেন ফর্ম ফিল আপ করে ভেঙেছেন কি? আপনি ভেঙেছিলেন তখন ভেঙেছেন ফর্ম ফিল আপ করেছিলেন? যখন ফর্ম ফিল আপ করতে হবে ফর্ম ফিল আপ করবো তারপর জায়গাটা দেওয়ালটা বানানো হবে। আমি বিনা ডকুমেন্টস বিনা ডকুমেন্টসে কেন ভাঙলেন? বলছি না, আপনার কম্পেনসেশন এটা করতে হবে দেওয়ালটা। না না, এখন ভাঙলেন তো এখন কি হবে? আপনি বিনা ডকুমেন্টে ভেঙেছেন। এখন 1% কোনো ডকুমেন্ট ডকুমেন্ট আপনি এটা আনলিগাল ভাবে ভেঙে দিলেন। ঠিক আছে, এটা আমার জায়গা, নিজস্ব কিনা জায়গা। আপনি বিনা কিছু অথরাইজ পেপার করে না কোई লিগাল পেপার না কিছু করে ভেঙে দিলেন। क्या हुआ दादा? मेरा नाम हरिकृष्ण लोकानिया है, ज़मीन का ऑनर है हम। मेरा इसके साथ में भाई का जॉइंट फैमिली का प्रॉपर्टी जॉइंट भाई का, और मेरे को बिना कोई इन्फॉर्मेशन दिए और हमको इन्फॉर्मेशन खबर आया कि मेरा बाउंड्री में बुलडोजर लगा के तोड़ रहा। मैं आके पूछा हूँ प्रशासन से, और जो तोड़ने आया था उससे कि आपके पास कोई डॉक्यूमेंट्स है तोड़ने का, तो उनके पास कोई डॉक्यूमेंट्स नहीं है, कुछ नहीं है, और बुलडोजर ये जिसपे लगा दे तो अभी यहाँ पे क्या काम के लिए तोड़ा गया है? अभी हम लोग का 1-2 बार डीएम साहब बुलाए थे, बोले थे इसमें हाई टेंशन लाइन लगेगा, ठीक है। उस टाइम पे 1-2 हम लोग डीएम साहब बुलाए थे, तो एक बार हम आउट ऑफ स्टेशन थे, चेन्नई गए हुए थे, तो मेरा भाई साहब गए थे। भाई साहब बोले थे कि हम लोग देने के इंटरेस्टेड नहीं। तोड़ने के बाद वो क्या बोला जो आए थे यहाँ पे? तोड़ने के बाद वो बोले कि हम कॉम्पेंसेशन दे देंगे, और ये हमारा भूल हुआ। इसका सूचना आपको दिया गया था कि ऐसा होने वाला है? नहीं, ऐसा कुछ मेरे को कोई सूचना नहीं, कोई खबर नहीं। आपका पूरा परिचय? दादा उनका वीडियो बनाई, वो बाइक में लेके जा रहे हैं, बाइक में बैठ के भाग रहे हैं। কোনো আইডি নিয়ে আসেন। না না, আপনাকে আইডি প্রুফ দিতে হবে তো। আপনি বিনা আইডি প্রুফ বিনা মানে কি করে চলেন? আমি কোনো আইডি আপনি आईडी दें दादा। আপনাকে আইডি প্রুফ দিতেই হবে। কোন অথরাইজ গেলেন? हाँ दें। हाँ ফোন নম্বর না, ফোন নম্বর আইডি দাও। আইডি দাও, এখন যাওয়া হবে না। নিজের आईडी दें अपनी। ना ना, अपनी आईडी दें। আর আপনি ঠিকানা লাগিয়ে তারপর ডিএম না না আনলিগাল কাজ করেছেন দাঁড়িয়ে আপনি। আমাদের তো সব কাজ করা আছে, ডকুমেন্টস জমা করা আছে, ডিএম সাহেবকে বলা আছে, কোর্টে আমাদের কাগজপত্র দিয়ে আপনাদের জমা আছে, আমাদেরকে না জানিয়ে আপনারা করতে পারবেন না, সেরকম আমাদের কিছু সব করা আছে। তারপরে আপনি কিরকম করে দিলেন? আপনি নিজের আইডিটা দেন না, আপনি নিজের কোর্টে নিয়ে ভাঙা আপনার আইডিটা দেন, আপনি আইডি দেন। আপনি কে बोलें? आप अपना परिचय दीजिए, आप अपना पूरा परिचय दीजिए। क्या ना আপনি বলেন মুখে कि আপনি কে बोलें? আপনি বলেন কে? আপনি কে? আমি এখানে এসেছি একটা গভর্নমেন্ট লেভেল থেকে কাজ কি কি গভর্নমেন্ট কি আছে? ডকুমেন্টস কি আছে? আপনি ডিজিনেশন তার অথরাইজ রেজিস্ট্রেশন আপনার WBSC TCL আপনার অর্ডার কোথায়? ভেঙে দিলে একটা মুশকিল আছে ভাই, না জানিয়ে ভেঙে দিলেন কিরকম বাচ্চা মুশকিল আছে। के लिए उनसे कि आप जमीन क्यों तोड़ रहे हैं, और हम लोग को ऊपर से ऑर्डर है सरकार का घर से, ठीक है। मतलब सरकार का कौन ऑर्डर दिया आपको? तो मोलायदा से बात हो गया है, मोलायदा से बात हुआ, क्या नाम उनका, कि हरे कृष्णा दुकानिया से बात हो गया है, इसीलिए उनका दीवार तोड़ रहे हैं। आप लोग का भी तोड़ेंगे, क्यों तोड़ेंगे आप लोग? हम लोग का बोला नहीं, वो ना पूछ के और का 2 पैर इधर भी आएगा, इसीलिए हम लोग तोड़ेंगे। हम लोग बोले हम लोग तोड़ने नहीं देंगे। तो जो पुलिस 2 साथ में आए हैं, और आप लोग का पेपर कहाँ है? पेपर लाइए, अभी लाइए, अभी तुरंत लाइए, पेपर के बिना हम लोग नहीं सुनेंगे। आप लोग को नोटिस दिया गया था? नहीं, कोई नोटिस नहीं, हम जानते ही नहीं, घर में सुबह 100 के फोन जा रहा है कि आप लोग क्या बोल रहे हो? ऐसे कैसे होता है कभी? ऊपर से जमीन का पेपर लाइए, उन लोग से पेपर मांगे आप लोग? लोगों से पेपर कुछ नहीं मांगा, हम लोग से पेपर मांगे। जब बोल रहे गए कि उन लोग का मालिक कहाँ है, बोला उन तो बात हो गया, मालिक से बात हो गया, बोला है कि तोड़ने के लिए बोला है, बात कर ली है, तो बोला था उन्हीं का कहला है, हम लोग का नहीं है।
गरीब लोग को तोड़ देगा दीवार से। हम लोग इतना पूंजी पता लगा किए हैं। पुलिस लोग भी बोल रहा कि नहीं आप लोग अभी तुरंत कागज लाइए, कागज देखेंगे आप लोग के पास, उसलिए कुछ होगा। पुलिस कागज देखने को हाँ, हाँ, पुलिस बोला था आप लोग का कागज कहाँ है, अभी दिखाइए, तुरंत दिखाइए। ये लोग पुलिस को लाके बलजबरी यहाँ पर तोड़ रहा। पुलिस इसके बगल में मेरा 5 गो खेत है। কিছু বলছে না, পুলিশ গুলো বলছে যে সঙ্গে সঙ্গে কাগজ দেখাও। এর আগে 3 মাসে আমাদের একটা মিটিং হয়েছিল এসডি সাহেবের সাথে, দুবার মিটিং হয়েছিল। সেই মিটিংয়ে কোনো ফয়সালা হয়নি। আমরা টোটাল কাগজ ডকুমেন্ট জমা করে এসেছি এবং যাদের যাদের জমি আছে আমরা প্রত্যেকে গেছিলাম। ইলেকট্রিসিটি ডিপার্টমেন্ট, পুলিশ কমিশনার প্রত্যেককে চিঠি দেওয়া আছে যে এটা আমাদের রোডের সাইডে জমি। আমরা অনেক কেউ বোনের বিয়ের জন্য, কেউ নিজের বিজনেসের ক্ষেত্রে জমিগুলো কিনে রেখেছি, কিন্তু এরা জোর জবরদস্তি এদেরকে প্রথম থেকে অবজেকশন করা হয়েছিল যে আপনারা জমির রোডের ফ্রন্ট দিয়ে জমি নিয়ে যাবেন না, কর্নারের দিকে কোনো দিকে করুন, আমাদের কোনো আপত্তি নেই। কিন্তু এরা বলজবরি করে ঘরে একটা করে চিঠি পাঠিয়ে দিয়েছে এবং এসডি অফিসে ডেকেছিল, এসডি অফিসে কোনো ফয়সালা হয়নি, এসডিও কোনো রিপোর্ট দেয়নি। আমাদের ঘরে উইদাউট কোনো চিঠি দিয়ে এরা কাজ করতে শুরু করে দিয়েছে এবং আমরা বাধা দিতে গেলে এরা আমাদের মন্ত্রী মলয় ঘটকের নাম নিচ্ছে, উনি আমাদেরকে পাঠিয়েছেন, ওনার সাথে উপর মহলে সেটিং হয়ে গেছে। আমরা যারা এখানে দিন মজুরি, যারা খুব কষ্ট করে আমরা এই জায়গাগুলো কিনে রেখেছি, এবারে কারো বোনের বিয়ের প্রতিশ্রুতি দিয়ে রেখেছি, তা এদের ক্ষেত্রে আমাদের আর কোনো হবেই না আশা করতে পারছি। এভাবে জবরদস্তি করে আগামী দিন আমরা কি করে থাকবো? আপনার স্টেপটা কি হবে? আমার স্টেপ, আমরা কোনো মতে জমি দিতে চাই না এবং আমার একটা জমির জায়গা এখানে একটা বিজনেস করতে চাইছি, যেহেতু আমাদের গরিব লেডিস অনেক আছে, গোষ্ঠী লেডিস কষ্ট করে আমরা গোষ্ঠী থেকে ওনারা আমরা কোনো ভালো বিজনেস করব, যাতে অনেক বেকার আছে তারা কোনো সরকারি জায়গা যদি বাড়ি থেকে বাড়িটা আপনারা ভেঙে দেবেন, বলছে হ্যাঁ ভেঙে দেবো, সরকারের আটা থেকে আমার বাড়িটা ভাঙতে পারে, এই যে কোন দিন হয় এবং আমাদেরকে বারবার বড়বাবু ধমকি দেওয়া হচ্ছে। এর আগে বড়বাবু ডেকেছিল, উনি বলছেন আমরা পুলিশ দিয়ে কাজ করাবো। এখন বলছে বড়বাবু আপনাদের কাছে যান, বড়বাবু আপনাদের কাছে সব ডকুমেন্টস রাখা আছে। আমরা কেন বড়বাবুর কাছে? আমাদের জমি আমরা ট্যাক্স দিচ্ছি, মিউনিসিপ্যালিটিতে কন্টিনিউ প্রতিনিয়ত ট্যাক্স দিয়ে যাচ্ছি, খাজনা দিয়ে যাচ্ছি, আমরা যাবো বড়বাবুর কাছে। ওনারা আমাদের কাছে চিঠি করবে, ওনারা কি কম্পেনসেশন দেবে না দেবে সেটা ওনারা এসে এখানে বলবেন, আমরা কেন যেতে যাবো বড়বাবুর কাছে? আপনার পরিচয় কি? আমার পরিচয় সুভাষ মাঝি। আমার এখানে পরপর 4টে ক্ষেত আমারই আছে, আমার ক্ষেতেও 2টো পোল পড়ছে। আপনার পরিচয়? জয় শ্রী বাবা।